แล้วก็ไปแล้ว หมู่แม่กิน เข้าใจอยู่ พักผ่อนไม่เพียงพอ ปฏิว่ามากวนเด้อ อย่าด่ามาเด้อสู อยากให้มันจบแล้วก็ให้น้องได้พัก ขอบคุณครับลูก ขอบคุณครับ ได้ ได้ โอเค นอนเลยบัดนี้นี่ลูก ไม่ ขอขอบคุณแม่วิเยอรมันหน่อย ขอบคุณแม่วิแป๊บนึง ขอบคุณแม่วิเยอรมัน คราวเดียว หลับสักวันหนึ่ง ใส่ เกิดอีหยังขึ้นกับน้องคอปเตอร์ นั่งงงอยู่ในดงสร้อยคอทองคำ แม่ฮักไปปลุกกะทันหัน เพื่อจะมามอบเซอร์ไพรส์ของขวัญวันเกิดชิ้นใหญ่อีกชิ้นหนึ่ง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวอีกคลิปหนึ่ง หวังว่าทุกท่านคงจะเห็นแล้ว อยู่ต้นคลิปที่เจเบาลาวเอาคลิปสั้นๆ มาประกอบให้เห็น มันเกิดอีหยังขึ้น อยู่ๆ คุณแม่ท่านนี้กับอีกผู้ชายคนหนึ่ง ก็มาบุกรุก คันสิใช้ว่าบุกรุกก็ว่าแม่น แต่ว่าบ่ได้บุกรุกในแนวทางที่ ในทิศทางที่บ่ดีได๋ คือเป็น FC แฟนคลับตัวยง พวกเฮาก็ฮู้จักกันดี แม่ฮักท่านนี้ ท่านผู้ชมเนาะ ได้มาปลุกน้องคอปเตอร์ กำลังนอนงัวเงียอยู่ เพราะว่ามื้อคืนนี้ฉลองวันเกิดกันเดิกกันดื่น และเวลาพักเวลาผ่อนก็น้อย บางคนก็ว่า เป็นหยังต้องไปบุกรุก เป็นหยังต้องไปปลุก เวลาหลับเวลานอน เวลาส่วนตัวของน้องขนาดนี้ แต่หลังจากที่พวกเจ้าเบิ่งคลิปนี้จบแล้ว พวกเจ้าก็จะเข้าใจว่าเป็นหยังจึงปลุกน้องคอปเตอร์ขึ้นมาในเวลาส่วนตัว เวลาพักผ่อนของน้อง ท่านผู้ชม เพราะว่าแม่ฮักท่านนี้ก็อยากให้มันจบไปซะด้วยดี เพราะมันเกิดแต่มื้อวานนี้ มื้อวานนี้พวกเฮาเห็นมาลัยพวงใหญ่ รวมแล้วก็หลายหมื่นบาทพอสมควร ท่านผู้ชมเนาะ มีทั้งใบแดง มีทั้งใบเขียว มีทั้งใบเทา ก็คาดว่าจะได้หลายหมื่นบาท รวมๆ แล้วบ่ต่ำกว่าครึ่งแสนแน่นอน ก็คิดว่าของขวัญวันเกิดมันน่าจะจบเพียงแต่ส่ำนั้น มันน่าจะมีแต่เท่านั้น แต่พวกเฮาเจ้าข้อยยังบ่ฮู้ FC คอปเตอร์ เป็น FC ที่เป็น FC เจ้าบุญทุ่ม เป็น FC ผู้มีเงินมีคำ นอกจาก FC อยู่ทั้งประเทศไทยแล้ว ก็ยังมี FC อยู่ทั้งฝั่งประเทศอื่น อยู่ทั้งต่างประเทศ ที่คอยซัพพอร์ต ที่คอยส่งมาลัยมาให้บักหล้าคอปเตอร์ เป็นประจำ เป็นประจำอยู่แล้ว ท่านผู้ชมเนาะ แล้วมื้อนี้ก็เป็นแม่ฮักจากต่างแดนคือกัน ที่มอบหมายให้แม่ฮักคนนี้ ไปซื้อสร้อยทอง หรือภาษาลาวเอิ้นว่าไปซื้อสายคอคำ หรือว่าทองคำนั่นแหละ มามอบให้ มาเซอร์ไพรส์ให้ย้อนหลังวันเกิดมื้อวานนี้ เพิ่นบ่สามารถมาได้ เพิ่นก็มอบหมายให้พรรคพวก เขาเอิ้นว่ากลุ่มก้อน หรือว่าพ่อฮักแม่ฮัก อยู่ในกลุ่มบ้านฮักอยู่ทางฝั่งประเทศไทยนี่ ซื้อมาให้บักหล้าคอปเตอร์ โอ้ย ก็คือนั่นแหละ พวกเฮาเข้าใจกันดี ถ้าผู้ใดติดตามแวดวงการหมอลำมา หมอลำน่ะ นอนตอนกลางเว็น เฮ็ดเวียกตอนกลางคืน ยามพวกเฮานอน เขาบ่ได้หลับได้นอน ยามพวกเฮาตื่น ไปเฮ็ดเวียกเฮ็ดวา เขาสัมผัสว่าฉวยโอกาสเอายามนี้เป็นมื้อพักมื้อผ่อนนอนเว็น แล้วคอปเตอร์ก็อาจจะบ่ฮู้อีหยังซ้ำแหละเดี๋ยวนี้ ปลุกขึ้นมาก็งัวเงียอยู่แหละ ใส่เสื้อก็ตามสไตล์ เด็กบ้านนอกคอกนาคันสิว่าแหละเนาะ ในเวลาพักผ่อนก็ใส่เสื้อ บ้านเจบ่าวลาวเอิ้นว่าเสื้อกล้าม เสื้อกั๊ก เสื้อกล้าม ตื่นขึ้นมาก็ยังบ่ฮู้หยังแหละ แม่ก็แกะออกมาเห็นอยู่ในมือ โอ้ สร้อยทองคำตัว เอาไปห้อยใส่คอให้ หลังจากนั้นก็บอกน้องคอปเตอร์ เอ้า สำเร็จเสร็จสิ้นแล้วแหละ จะกล่าวขอบใจแม่ฮักต่างแดน ชื่อว่าแม่หยังเกาะ แม่วีบ่ ท่านผู้ชม คันถ้าน่ะจำบ่ผิดน่ะ แม่วี แล้วเพิ่นเป็นแม่ฮักจากต่างแดนบ่ หรือว่าเพิ่นอยู่ในไทย ท่านผู้ชมเนาะ จะอยู่ในไทยหรือว่าอยู่ต่างแดนก็แล้วแต่เนาะ มันเป็นเรื่องราวที่ดี เป็นสิ่งที่ดี ที่เฮ็ดให้ศิลปิน มีเงิน มีคำ มีมาลัย มีสร้อยคอที่สวยสดงดงามใส่ อันนี้แหละ แวดวงการหมอลำ เป็นวงการที่ยิ่งใหญ่ ที่มีมูลค่ามหาศาล วงศิลปินนี่ วงหมอลำนี่ ก่อนจะเฮ็ดวงได้ก็ใช้งบมหาศาล แล้วรวมทั้งโตศิลปิน ถ้าศิลปินผู้ใดพอมีชื่อมีเสียง พอมี FC แฟนคลับ เข้ามาติดตามมากหน้าหลายตา มันก็จะมีปัญหาตัวนี้แหละ ปัญหาเรื่องเงินเรื่องคำนี่แหละ เนาะ แต่คันผู้ใดบริหารดี มันก็จะเป็นปัญหา เขาเอิ้นปัญหาที่ดี ถ้าบริหารบ่ดีก็จะเป็นปัญหาที่เห็นหลายคนหลายพ่อฮักแม่ฮัก ทะเลาะวิวาทแยกกันก็ย้อนตัวนี้แหละ ท่านผู้ชมเนาะ แต่ว่าครั้งนี้หลังจากที่น้องคอปเตอร์มาอยู่ที่วงใหม่แล้ว มาอยู่วงเสียงวิหค มาอยู่ใต้ชายคาวงใหม่ของอลังการโชว์ ทุกสิ่งทุกอย่างมันลงโต มันลงรอย พวกเฮาจึงเห็นภาพบรรยากาศของน้องคอปเตอร์ ในมื้อนี้ฮับทรัพย์ก้อนโต แล้วมื้อวานนี้ข้อยได้ยินคำประโยคประโยคหนึ่งจากบอสนก พงศกร ขอฮับเอาบักหล้าคอปเตอร์เป็นลูกชาย เถิงว่าจะบ่เป็นลูกชายที่เกิดมาจาก เขาเอิ้นว่าบ่ได้เกิดมาจากเลือดเนื้อเชื้อไข แต่ก็ขอฮับเอาคอปเตอร์เป็นลูกชายคนหนึ่งคือดังกับลูกชายแท้ๆ ที่เกิดมาจากเลือดเนื้อเชื้อไขของตนเอง คันสรุปแล้วเทียบเท่ากับน้องอ๊ะอายได้เลย ตามที่บอสนก พงศกรเพิ่นเว้าได้ แต่ก็เอาละ น้องคอปเตอร์นะมาในวันนี้น่ะ อยู่ในจุดนี้ก็รู้สึกดีอกดีใจ แล้วก็ขอบบุญขอบคุณทั้งพ่อนก พงศกร แต่น้องคอปเตอร์ก็บ่ไปหวังแทนที่ของน้องอ๊ะอายดอก เฮาก็เข้าใจกันอยู่ว่าอ๊ะอายนี่น่ะ เป็นหนึ่งอยู่ทั้งสองวงนี่แหละ บ่มีผู้ใดแซงอ๊ะอายได้อยู่แล้ว แต่ด้วยความว่าอ๊ะอายเป็นผู้หญิง พ่อนก พงศกรก็เห็นน้องคอปเตอร์มาเป็นผู้ชาย ก็เลยอยากได้ลูกชาย ก็เลยว่ากล่าวอวยพรให้และพร้อมให้คำมั่นสัญญาว่า ถึงว่าเจ้าบ่แม่นเลือดเนื้อเชื้อไขของข้อย แต่ข้อยก็ฮักหอมเจ้าคือลูกในไส้คนหนึ่ง หลังจากที่น้องคอปเตอร์เห็นความฮักความแพงความโอบเอื้ออารี เห็นการปฏิบัติของพ่อนก พงศกรต่อทั้งน้องคอปเตอร์ และข้อยก็เชื่อว่าน้องคอปเตอร์คงจะตอบแทน ตอบบุญแทนคุณของพ่อนก พงศกร โดยการคิดดีทำดีมุ่งมั่นปฏิบัติตามหน้าที่วงมอบหมายให้ และข้อยเชื่อว่าคอปเตอร์จะบ่เกเร และจะบ่หักหลังพ่อนก พงศกรเป็นแท้แน่นอน ท่านผู้ชมเนาะ อันนี้คือเรื่องราวการเคลื่อนไหวของศิลปินน้ำดี แห่งวงอลังการโชว์ หรือว่าวงเสียงวิหค 2 ของบอสนก พงศกร และก็น้องอ๊ะอายนั่นเอง ท่านผู้ชมเนาะ ปีนี้ก็ครบรอบ 15 ปีเป็นที่แน่นอน ขอให้เจริญเติบโตแบบมีคุณภาพ เชื่อฟังผู้หลักผู้ใหญ่ เชื่อฟังผู้บริหาร โดยเฉพาะอย่าเฮ็ด เขาเอิ้นว่าหยังก็ อย่าปฏิบัติแบบออกลอกลู่ลอกทางเนาะ ต้องเฮ็ดดีให้สมกับลุงใหญ่เสียงวิหคโอบเอื้ออารีและฮับเจ้าเอามาอุปการะก็แล้วกัน คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่เพื่อบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็สามารถส่งข่าวมาหาเจบ่าวลาวใต้คอมเมนต์ได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี